បាទជម្រាបសួរអស់លោកអ្នកនាងមែនស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពប្រាណជួបគ្នាទៀតបាទនៅក្នុងនាទីសិភៅខ្មែរដែលថ្ងៃនេះខ្ញុំនឹងបន្តអានសិភៅរឿងចរិតផ្នែកគំនិតនិងវប្បធម៌ខ្មែររបស់លោកបណ្ឌិតយិនឆេងសូនដែលកាលពីម្សិលមិញនេះខ្ញុំអានដល់ត្រង់នេះបាទអំពើហិង្សាជាការស្ដែងចេញនៅផ្នែកគំនិតដែលបង្កប់នៅការគុំគួនកំហឹងការព្យាបាទចំពោះនរណាដែលរឹងទទឹងដែលប្រឆាំងមិនគ្រប់គ្រងទស្សនៈឬផលប្រយោជន៍របស់ខ្លួនមនុស្សខ្មែរឥឡូវមិនមែនជាមនុស្សបើកចំហខាងគំនិតនិងចូលចិត្តពិចារណាថ្លឹងថ្លែងឡើយតាមពិតប្រសិនបើយើងគ្រប់គ្នាទទួលស្គាល់ថាខ្លួនជាពុទ្ធសាសនិកក៏គួរតែនឹកដល់សិល5ក្នុងនោះឲ្យវាចាអំពើបាណាដែលពុំមែនផ្ដោតតែលើការជៀសវាងសម្រាប់ជីវិតអ្នកដតីនោះប៉ុណ្ណោះទេវាក៏ក្រសោបទាំងអំពើហិង្សាគ្រប់រូបភាពផងដែរបាទហើយតទៅទៀតនេះគឺជាវគ្គបន្តគោតម្លៃដែលមនុស្សខ្មែរប្រកាន់យកតម្លៃគឺជាអ្វីដែលមនុស្សចង់បានឬគិតថាត្រឹមត្រូវតម្លៃរបស់ខ្មែរបានផ្លាស់ប្ដូរយ៉ាងច្រើនគុណតម្លៃដែលមនុស្សប្រកាន់យកជាឥទ្ធិពលច្រើនទៅលើសកម្មភាពរបស់គេក្នុងប៉ុន្មានទសវត្សរ៍ចុងក្រោយខ្មែរប្រកាន់យកដោយលំអោនទៅរកតម្លៃដូចជាការនិយមអំណាចសម្ភារៈនិយមការមានគោរពច្បាប់ការបាត់បង់ស្មារតីទទួលខុសត្រូវការបំភ្លេចវប្បធម៌កតញ្ញូការបំភ្លេចចោលនូវគុណធម៌ការបាត់បង់សុចរិតនិងសច្ចភាពនិងការបាត់បង់វប្បធម៌ចែករំលែកជាដើមស្ដីពីវប្បធម៌ឬជំងឺអំណាចនិយមសង្គមកម្ពុជាផ្ដល់តម្លៃលើអំណាចហេតុអ្វីបានជាមនុស្សខ្មែរចូលចិត្តចង់បានអំណាចមុនគេបង្អស់នេះជាបញ្ហាវប្បធម៌និងក៏ជាបញ្ហាចិត្តសាស្ត្រដែរជាទិដ្ឋភាពវប្បធម៌ក្នុងបរិបទវប្បធម៌ខ្ពស់តែងផ្ដល់តម្លៃខ្ពស់លើអំណាចខ្មែរយើងមើលមកអំណាចហាក់ដូចជាបុព្វសិទ្ធិមួយទាំងអ្នកមិនសូវបានរៀនសូត្រក៏ដូចជាអ្នកបានរៀនសូត្រដែរអំណាចជាប្រភពនៃការមានបានភាពមានមុខមាត់ក្នុងសង្គមការធ្វើអ្វីតាមទំនើងចិត្តនិងភាពអំណោយផលក្នុងការរស់នៅមើលចុះសូម្បីតែអង្គរៈឬសន្តិសុខផ្សារខ្លះក្នុងឯកសណ្ឋានមានអាយកូមប្រើក៏គិតថាខ្លួនមានអាជ្ញាតាំងប្រើអំពើហិង្សាឬពាក្យអសុរោះដាក់អ្នកលក់ទូចតាចក៏មានគេមានលំបាកយល់ឡើយពីប្រការដែលអ្នករកស៊ីខ្លះចំណាយលុយមួយចំនួនដើម្បីទទួលបានស្លាករថយន្តលេខខមឬណូបនោះជាផ្នែកចិត្តសាស្ត្រវិញអ្នកចង់បានអំណាចក៏ច្រើនជាអ្នកមិនទុកចិត្តខ្លួនឯងឬមានមហិច្ឆតាអ្វីមួយចរិតអ្នកនយោបាយតែងចង់បានអំណាចប៉ុន្តែការប្រើអំណាចក្នុងបំណងអ្វីនិងសម្រាប់អ្នកណាជារឿងមួយផ្សេងទៀតជារឿយៗអ្នកនយោបាយខ្មែរអ្នកដឹកនាំនិងមន្ត្រីខ្មែរមើលមកតំណែងនិងអំណាចថាជារបស់មួយពិសេសវិសាលជាផ្នែកមួយនៃជីវិតរបស់ខ្លួនជាប្រភពនៃកិត្តិយសដ៏ឧត្តុង្គឧត្តមការមានបាននឹងអាចធ្វើឲ្យផ្អៀងផែនដីបានគេមិនដែលយល់ថានេះគ្រាន់តែជាបុព្វសិទ្ធិនឹងក្នុងរយៈពេលកំណត់ណាមួយដែលបុគ្គលសាធារណៈទទួលបានដើម្បីអនុវត្តភារកិច្ចជាអ្នកបម្រើមហាជនឲ្យបានសម្រេចតែប៉ុណ្ណោះជាការពិតដើម្បីសម្រេចភារកិច្ចឬកាតព្វកិច្ចដែលខ្លួនមានសង្គមប្រគល់អំណាចដែលត្រូវប្រើប្រកបដោយការទទួលខុសត្រូវដោយសារតែអ្នកដឹកនាំខ្មែរផ្ដល់សារៈសំខាន់និងបដូរផ្ដាច់រក្សាឲ្យខាងតែបាននេះហើយទើបពួកគេតែងឆ្លោះគ្នាដោយសារតែដណ្ដើមអំណាចគ្នាហើយបានត្រូវបរទេសជាតិខាងប្រើជាធ្នាក់តកកយើងបញ្ចូលនឹមឲ្យបំរើផលប្រយោជន៍របស់គេអំណាចក៏ដូចជាលុយកាក់និងស្រីញីដែរវាជាចំណុចខ្សោយរបស់ខ្មែរដែលពួកបរទេសជិតខាងអាចពង្វក់មនុស្សខ្មែរបាន
บางวงกระจอกนอกน้องพฤติการเวียสถานตูดเวียดนามทั้งไงตีดับมวยมีน้ำมาปันประมวลร้อยเจ็ดซับเกบานโรคเคยไอกระซาสราวจิ้วระวัจารกรรมเวียดนามแต่บานปรเนียธาเนี่ยดังนำขมายโจจัดลุยใส่สรานึงอำนาจแต่กรมสงัดขมายบานบ่มบัดไอกระซานิจาวแบดวงกระจอกเฉพาะขมายคลาเอาแต่บานอำนาจสกจัดกบัดเจียดสาครุน ประวัติศาสตร์กัมพูชาบางไฮเรื่องแบบนี้จะเรื่อยๆจะอาจจะเวียบานจะมนุษย์โลภลนเอ็ดขมะดาบันเตาสไตซิมแต่งตั้งเจสไตตรังรุตราคายบันนบองเมียนเงี้ยเจียเจ้าปิเงี้ยอภัยพิเบตวิเศษสงครามเจ้าปิเงี้ยอภัยพิเบตวิเศษสงครามมันพร้อมจำนวนกรองกัมพูชาดาการุกรุบกรงโดยประบาดองเอง ฉน้ำมาปันปรปีร้อยเจ็ดสับประมวลดอลมวยปันปรปีร้อยเก้าสับประมวยหนุ่เตยปุ้ยตัววิ่งบานเตียงลุยเซซสมบัติตูสไตเซียมหอยส้มโยคัดบันนบ้อนหนึ่งเซียมเรียบเจ็ดดาวพนักตัวคางเซียมได้สอบตัวหนึ่งมาให้ชะตาเกสรับมวยเตี้ยขนองราชการสไตสัตย์ไรอองใหม่ผู้ช่วยกว่องบันกบัดโจได้หนึ่งเมตับยวนองเล้า ได้สัญญาเราบนสะเจอกญาจำนวนองยาเซินกุยผู้ช่วยกวงบันเรกาอาจกำบังในกองตัดต่อสู่ขมาเต้าเมตับยวนเป็นตายปนอบันริโรกเกจกอลสำหรับสหการไรเมตับบวนรูปเตียดกลายบานสำหรับองยาเซินกุยเมตับยวนองเล้าก็จับผู้ช่วยกวงดะตรุงหนึ่งสำหรับจอดได้มวยการในเตี้ยคือดาบชวน ก็เจี๊ยบกกลมาเนี่ยทิศดาสรวาสระติงอำนาจสมอานสเพาจะรัดขมาระบอโลกบุญจันมลโลกบรรโจลจมุยแผงกาบัดบางเกาะ The Bank of Plot ก็ดำไปพอประโยชน์เติร์คลุนโปลหอยจอมคืออำนาจนี่เองการเมียนอำนาจในกัมพูชาเมียนอำนาจพอลจานยางสำหรับบกกลไม่ยางอำนาจอาชีพปัจจัยน้ำตะดอล การก่อสร้างหมุกมอดหรือเกตยโยบกกลการกรุบประเนบัตก็เชื่อไว้ดัดเท้าตัวตัวบานได้กล่าวปีเมียนสะยอมนุษย์ประสัยจิตชงายรถโรครับอ่านนึ่งเมียนเกหายห้อมอำนาจนำตัดดอลการกรุบโบเชียดอกขลุนในกัมพูชาเนี่ยเมียนอำนาจตัดดอลตีนาจีเรื่อยๆเมียนประซองโซจียันเต้าประสิทธิเอาแถมเตี้ย มินอาศัยท้าเนี่ยมินอำนาจนู่บางประพฤติในอำเภอละอ้อหรืออำเภอตึกจระเข้เลยกลายบรรดาชนะมือปันประบุนร้อยเก้าสับดาวสังคมยื่นเจงปีระบอบนโยบายดาวเลอสมะเพียบสังคมมนุษย์มือจำนวนคัดคำสวัสดิ์ไวโรอำนาจหนึ่งโยธาอำนาจเจียมัดชูบายช่วยดอสร้ายดำเราก้ามาให้ชะตาหนึ่งปัญหาจิตรานระบอบครุ่น ดัชนีหายมนุษย์ขมายดามีนอำนาจหายจานแต่เข็ดคำกลางโนนิลเอาอำนาจนี่มันอ้ายรบแบทและตกนองได้เนี่ยเสียงเต้ตัวจิตเต้าบองไทรปนน้าก็ได้กูจับอารมณ์เจียบันไทม์ท่าแอติปอลรบเนี่ยมีนอำนาจก็อ้ายมีนประโยชน์ดอนเนี่ยจิตคางพองได้น้องเปิลปัจจุบันประเจียจนยืนคลาในเยโฮไฮท่ามาดมขยม เพลิ้วเมียนสเพียบสะอาดล้อเพลิงอากิสนีมันดาดได้หรือเมียนสันแต่ศกนะได้สาแต่เมียนเนี่ยทมนกแหวนุละปัญไตตุนตุ้มเขียนหนูเปิลเนี่ยอันเตอร์เนี่ยเมียนอำนาจช่วยดำหนาเมียนปิธีบ่นหรืออาเปียปีเปียโกนจ่าวิ้งเกตัยโยกำลังประดับอาวุธหมอกโชยิมหายบัดเพลิ้วเธอเอาเนี่ยจิตขางหรือเนี่ยช่วยดำหนากัดนุเตาเวียงหรือจับสเตะเธอเอาเมียนปัญหา ดอลกาถ้วยจราจรบังกออเมียนการเป็นสบายเจ็ดรโหดอลเนี่ยคลาโรอูหรือลุยปฏิกดะบรรดาซาโนเปลดาอาจาเคดคอมประกาออยโปเจดากูสวามัยเพรียทฟองไฟนูกุนวิบัตในอำนาจในยุมจมปอสังกุมขมายเมียนจรานเอ็ดแกนเนียประตายเพียบอัตมาในยุมระบกเกยเยื่อหนึ่งเป็นเน็ตลุมเอ็ดบรรทายเลยปัญหาอำนาจดักน้องสุเพลเพียปี ในปีวัปปะทอหรือจำงือสัมเพียระในยุมพนักกำหนดอรบมนุษย์ตายแปรปรูลกราวิกาแปรปรูลระบอบนโยบายตั้งปีจงบรรดาชนะเมื่อปันประบุนร้อยเก้าสับพนักกำหนดอรบประเจียจนขมายเพจรานเมียนกาพลาประดูได้
การกล่าวระบอบสังคมเรียนนิยมบรอเมียนอาชีพจะครูเงยโรคประปนนะพร้อมวิจัยชีวะนี้จะแน่แจ้งดังหายตัวเบียวัดขบวนกราชลองการระบอบเจจราอ้นรวมแต่งสมัยโคลกลิกอำใบอันได้พ้องสังคมพดพระดำไลระบอกรุ่นได้จำในวิจัยเลยเชียวัดทอเมียนดำไลโดยมุนหายมายางเตี้ยการปิดขนองตัวสวัสดตีแปดสับกาลนุโกลกาสังคมนิยมพดาวเลอสมะเพียบได้เกลุ่มบาโรเคินกามาพิบาลนาหรือบกวลจีไอเกจวนนาได้เมียนตรับทอนจราอ้นหนึ่งสมัยเอาเกเคยหนูเต้เนื้อเพียข้างจ้องในบรรดาชนามเก่าศพหนึ่งจับปีชนามปีป้อนจะมวยเขียนในกาโกรบดันดับในสายตะไคร้ตีพซาเซรีปวดยืนคลาแมนชีวเพียทูทีร์ดำไลสังกุมก็จับดามเงี้ยมาโรคสัมเพรนิยมดำนาลเขียนในกาตุ่มเละเจ้าเนื้อมนุษย์ทว่าหนึ่งกุณฑ์ทว่ามันเต็มมาดองมันเต็มมาดองสังคมยืงพัดดำไหลตัวเลือกการสำนักทรัพย์สมบัตินึ่งลุยกะปัจจุบันกล่าวปีเนี่ยเมียนอำนาจเกี่ยวกับรบวันเตียนเนี่ยเมียนลุยกะทรัพย์สมบัติมันเนี่ยมันเนี่ยปรังรุมลิกปีอัตตาตามระยะระบาระบาโดยเจ็บเตะสมเหลี่ยบมเปะเครื่องอลังกาหนึ่งสัมเพรียอปกอช่วยสมรู้บำราคารอนาบเซนเตียโดยเชื้อรถยนต์หรือตัวทรัพย์จะดามการพัดดำไหลหรือทรัพย์สมบัติเวียก็จะรูปเพียบสำคัญมุ้ยในการเอาดำไหลแต่เลอรูปเพียบขังเก่าพัดดำไหลเลอสัมเพรียเมนในถาจะการเลิกสตุยอดำมาเพียบเลอลุยกะทรัพย์สมบัติดัสตะเชียวัดเถาะรูปไปได้เงยเมลเคินเจสได้ดอยเมนลุมบะมาตามเนี่ยครูพนายเจตสามเนี่ยถาการพัดดำไหลแบบนี้การเมียนได้สาการอบรมการยลดังหนึ่งสมัติเพียบในการพิจารณาบ่มนุษย์เมียนการเทเลจอมนุษย์มันอาจดังปีดำไหลในระบบได้เมียนรูปปิดขนมปาริบัติสังคมขมาตูเตวิงกับดอลดำไหลหรือสมบอกเก่าบ้านหนึ่งกำปองแต่เทอไอมนุษย์การแต่พลิกสลัทอหนึ่งกุณฑอร์บอกรุ่นมนุษย์คลาเมียนกุณฑอหนึ่งจำแนดังเจ้าเจียปัญตายเขียนตรับสมบัติฮือฮาโดยเกย์ก็เท้าเกย์บำพลิกเจ้ามันเอาดำไหลโรงกาบันโตบังอับเมืองเงยหนึ่งจังเปรียบกาพัดดำไหลโดยสอบไงนี้บางห้างปีกาบัดบางวิจารณาเงียนขนมกาวินิชัยดันนำเอามนุษย์นำเขียนบันเท่าดอลดำไหลมนุษย์ครุ่นเองพุทธิตัวเองขนมสังคมซีบิไลมวยคือจำแนกดังสมัติเพียบใครสักจะรัดสักจะเพียบอิสระเพียบไอกริยเพียบการประกันยุติธรรมคุณธรรมมนุษยธรรมวิญญูการช่วยเขี้ยแจกิดกูดอลเนตเตยหนึ่งการตัวตัวข้อเท้าจมพัวสังคมไอโนเต้เชี่ยดำลายเป็นอรบมนุนี่เชี่ยคล้ำอรบมนุจมพัวสังคมขมาปัจจุบันได้ทราบดาวคลั่งเลยสัมเพรียมาจากรถยนต์ไทยไทยต่างหลายกิตาคล้วนบรรเทากิมเมอร์มาถ้าอดองอดดำคลั่งนะปัญตาขนมสังคมได้ซีวิไลทลายรถยนต์หรือทรัพย์สมบัติหนึ่งดำไลมาจ้าได้เช่นเนี้ยบัญชีเวียเชื่อเรื่องปีดักได้หลายปีขี้เจตู้เต่าพนัดกำเนิดพนัดดำไลหรือสัมเพรียเจตัสนะมุ้ยการเมียนเอาเปได้ประปันอบรมหนึ่งเซลทอสังคมเมียนเพียบออนถอยดำไลแบบนี้เงียการเมียนขนมสังคมตุรกัดไกรกรอดาลปรอดนำขี้เอาดำไลตะเลือทรัพย์สมบัติปัญตาเพียบไกรกรอมันเมนเจกตาแต่มุยแต่เธออ่อยทรัพย์สมบัติเมียนอดดำมาเพียบนุเต้เวียก็มาปีวิบัติมาแนเสกาหนึ่งสแตะสัมปันจิญญาระบองมนุษย์ผ่องได้มายางกาสมรัชบานนกำรัดวิเชียขปวงขปวะกากอสร้างอมเปอร์เจกซอลเจสละทว่าเจพอลประยายสังกุมเวียเตรียมเตี้ยเพียบอำนัดสังเกตเพียบคือสกดัยสมสมะรับเราเขี้ยตัววิ่งตัวเมาหนึ่งการเลียบบ้องดอกชราอันพองดูชนะการพัดดำไล่เลยสัมเพรียเจียจุ่มเรือมุ่ยเตี้ยดาสรูเจียงตามเป็ดสัมเพรียลุยหลานเมียประเจดามเจียวัดทอกเมียนวิญญาณหนึ่งการเจงปีสนาใดมนุษย์หายบานเอาขนมใดมนุษย์ตุจริตวัดทอกอย่างนี้หนึ่งคล้ายเจียมัดเชียวบายสมอลโกรตัววิ่งเวียมันแมนจะคลำซาบอมมนุษย์เต้ไฟบากน้องกะระในคลา
เวียบังหายปีสมิตรพอลในกิจขัดคำดอยสิจเรตหนึ่งปรายญาญีนระบอบกุลก็ดอยมายางเตียดเลือกปีกาดอยเยิ้งเมียนบ้านดอยสิจเรตเอาไว้ได้สำคัญอย่างนี้ตามมนุษย์ตั้งนู้บ้านปลาตรอบสมบัติตั้งนู้เชียประยายเนี่ยดอยเตยหรือประยายสังคมได้หรือก็บ่มโปกสำรับแต่กรมครัวสาครวน ในการประดับดำไหลเลือดลุบเลือดสัมผัสเรียกเธอไอ้มนุษย์ต่างหลายชอบกิจธาสัมผัสเรียกวิจิตรมัจจุบายช่วยสมรู้การรณรงค์บอกครุ่นเวคล้ายตัวเจี๋ยวัฏสักการะหนึ่งเจี๋ยโกลบ่มน้องตัววิ่งเจี๋ยบันทายเวจิตรกรธนะทมมุ่ยจะเพื่อสังคมกัมพูชาสอบไงในเปิดได้ฉบับ ประปันอบรมหนึ่งสลัดทอสังกุมตอนสายโดยเวียจุ่มริ่งไอ้มนุษย์ประเจนนันดามขณีขนองกาเข็ดคอมตัวตัวบานเวียคือทรัพย์สมบัติลุยกะตามครุบวิธีหนึ่งมัดเชียวบายแต่ครูนเมียนแต่งสลับฉบับหนึ่งมินสลับฉบับแต่งเมียนสลัดทอโดยจะปุกระลุยกาเกงเหมือนล้อมกาเกงประวันเลือดทรัพย์สมบัติเนี่ยตอนสาย บำเพ็ญบำพลายทรัพย์สาธารณะได้เขียนกับขมาเอียนหนึ่งตุ่มนูลขอดเตาในสาการจังบานประกาศล้างดอลกำเร็จขบวมุ้ยเป็นนุมนุษย์แต่งกิจธาประกือเจียอาทิเตศให้มนุษย์ต่างหลายนำเขียนดักล้วนเจียบ่าวเปรี้ยวระบอบประตวิ่งมนุษย์บานบันเทาขลุ่นเองหนึ่งเลงกิจเอาไว้ตั้งอ้อให้เธอเอาไว้ก็ได้เอาไว้แต่บานประกาศหรือสัมเพระทั้งนี้ นู้จีกรสนะเฮ้ยปัญหาอัปมงคลจังบนหมานดาวสังคมเยิ้งกับปงประชมสับไงเจี๊ยปีแซคืออาจจะติดทัวสังคมเมนเมนมาปีปัญหาการตามประมันแต่สัมเพรียลุยกะดอยเขมียนมาเนสิกาเตเรือไว้ อรุณเนียงเป็นสตาร์จิตติกรุปรับอ่านเชียงสมแสลงอำนาจสืบเผาเรื่องจะรัดพนัดกำหนดหนึ่งวัปปะทอขมายระวังโลบันดึกยินเชิงโซนตามเป็นเส้นบ่าจำไงไอเชียงหนึ่งเลิกยกมาอ่านบรรทออยู่สตาร์จิตสำหรับไงนี้สมออกคุณตามสตาร์นี้จุ่มเย็บเลียบ่าอรุณเนียงเป็นสตาร์จิตขมายเป็นคนโลกอิทธิกรุปรับอ่าน มาเรากล่าวสรกเมียนกุมนิดเรื่องดอสไลปัญหากัมพูชีจรานยางใต้ไพ่ดิคเนียบ่าเนคราคิธาดอสไลเอ้บ่าสรกขมายเกศกสันตรานริจุมราอันสังเอ้นึงตะไฮผู้อันนี้กินนำเคลียอาอังธาสเพียบกาสรกขมายรึงมอมเมียนสเทรพีบนึงกัมปุงอะพิวัต เมียนกำนานประจำโนประจำชั้นดอลเตอร์ปรมปีเตอร์ปรมใบเพียรอยเนาะคือจีคลาอาซีมวยตีดนักเมียนนาฮีนเมอร์รุมโลงบานเต้บานเนี่ยเมียนกำนิดแบบนี้บรรดาอีเกตจอบะบรรยลไอ้งวบก็เหมือนโปรมยลได้เพราะชิปุมนุเมียนก็บาลอดขัวเมียนพเนจอดประสรีที่เคยแต่เอาไว้ได้กี่จองเคยไปเนาะ จำพวกขมายได้ปรัชนาจังมันกาพลาพโดในซาคิดดังทาบาบันดาวิเอาอาจังไรพเนจโตลวีบันโตกันขดับอำนาจต่อตัวเทียกกัมพูชีมาเจอโรลลี่โรคเพลาจุ๊จุลเลยบานเตียนเฮ้ยเกมียนกับนิดเซิงเซิงปีเขียเนี่ยเดินเอาเมียนสัตเทียหรือรูปโลกประเทียนซอมรังซีหรือบอกเก้ก็เตรียมเตียไอ้เฟอร์เปหิกา สมอิคมายกมโจเตอบอชนาวด์มาครวนโลกซอมรังสีก็บานประกาศของได้การปิดไงศกตลอดมานี้ท่าเนี่ยเมียนซิดบอชนาวด์โจกมเตอบอชนาวด์กัมโตรกนาปะอัมเปิลอัมเปกดาวพ่อเจงมาโดยพิเศษขณะนี้บาโลเมียนประสาทดิชแนบะขนงธนาขยมจีประเทศจัลนาสังครูจิตดาวเมียนบ่มน่องกรันไตเตียมเตีย การดอเลงลุกกำสุขาจีประเทศคณะปะสังครูจิตให้เตรียมเตี๋ยเอาคณะปะสังครูจิตโจร่วมโครงการบอชนาทมวยดอตรำตรึงโครงปีดอกคลีคำบอกนี้ขยมส้มอัมพิวนิวประเจี๊ยบรัดขมายส้มเถื่อเปียฮิกากรมเต๋อบอชนาทอิสระรับหน้ารัดอำนาจสับไงมันเอาคณะปะสังครูจิตเมียนชั่วจีกู้ประกวด
ขนมกาบอชนาทางมกกตาตีมวยเมียนใต้กันนะปะซองครุจีดมวยกุดดักนอมดอยลูกกึมสกขาหนึ่งรูปขยมได้ประกันจุมเฮอชบาลวะหนึ่งเรื่องมอมกู้เอาตกเจ็ดบานขนมกาเตรียมจี้กาพลับโดจีวิจเมียนตามใบบอดประเจตปไตยขมียนกันนะปะนาอาจมนัวกันนะปะซองครุจีดบานเต้ปีพรัวเมียนใต้กันอปะสองครูเชียดมวยเต้ได้เมียนจมเฮอชบาลวะหนึ่งเรื่องม่อมติ้งมันลวกสำลัดมันคลาดบำใบมันใบกตาทีปีกันอปะดอเตียดได้หมอกโจรวมโครงการบอชนาทได้เฉลี่ยโอกาสจังเก่งจมหนึ่งปีอักวัตเมียนกันอปะสองครูเชียดคือกรันใต้หมอกลมอ้อชาละเท่าเอาระบบประกาศเรียบจำกาบอชนาทคลายคลายดามใบบรรตออำนาจระบบคลุนตายปนนอกส่งบองปอนจนรุมจิตหนึ่งขมวยขมวยจังอกลมจับอารมณ์หนึ่งกลมเอาดมไหลกระนั้นปะโต้โต้ได้เติบตายบองเก้าครองเปย์ทำไมทำไมนี่ยื่นไอ้เปรียบเทียบกระนั้นปะจังนู่เตยหนึ่งสัตว์อำเปย์อำเปย์ได้เจงหมอกโปร่งเปรียดเปย์ระดับบอชนอตมาดองมาดองพลึบเพลิดพลึบเพลิดตายระลดบัดเตวิ่งกลายปีกาบอชนาทกตาทีใบเปียฮิกามันเตบอชนาทคือเจียจมเฮหนึ่งกายปีกามวยดอทไลทโนตรมตรึหนึ่งเมียนประสิทธิเพียบซอมสราบเตหนึ่งกาต่อสู้ดอยอะฮังซาดังใบบบหายมวยดอตรมตรึโดยดัลบานพดุยพดามดอยลูกมหัตมากรทิในประเทศอินเดียหนึ่งวีระบุรุษเจียจรังจิตขนงปีพบโลกเจียสันนิฐานบาปริเจียประรัดขมายชรานเลือหลุบเทือเปียฮิกามันเตบอชนาวเอากระนาปะนาแตงอ้อบาเอมันเมียนชมัวกระนาปะซองครัวจีดเลือสลับชนาวนุเตยื่นหนึ่งร่วมจำในแตงอ้อขณีดามใบดอกเพียบสลบฉบับปีกาบอชนาวคลายคลายคางมกหนึ่งดอกเพียบสลบฉบับปีระบอบประกาดัลบานบำพลายดัชิปริเจียตะปไตไฮดัลพิภพโลกกลมปงแต่เก่าตุ้มเมียนใต้ชมเฮหนึ่งกายิกาเปียฮิกาแบบนี้ตีดัลไอนอมมอกในกาพลับโดชพัวตะโรคสารีเพียบหนึ่งยุติทว่าโดยยิงจังบานแต่งอักเนียส่งบอมพอโอนจนรุมจิตหนึ่งขมุยขมุยกลมเพยคลายหัวหักปีกากำเรียงกำแหงปีอัญญาทว่าหนึ่งพวกกรมความตรอกระนาปะปริจิจนกองปิจิปีพรัวบ่าวยิงมันเตอร์บอชนาแต่งอักเนียก็ขมิ้นหนอนาอาจเพื่อเอาไว้ยืงบานตีอุติห่อบ้าประเชียประรัดเปียกันดาลพุ่มในมวยในมวยมันแต่บอชนาทเกย์ก็มันอาจจับประเชียประรัดเปียกันดาลพุ่มตื่นดักปอนตะเนียเกียต่างออกเนียบานตีเฮ้ยบ้าประเชียประรัดเปียกันดาลนกเกอร์มันแต่บอชนาทเกย์ก็รึดตายมันอาจจับประเชียประรัดเปียกันดาลนกเกอร์ตื่นดักปอนตะเนียเกียบานได้เสรีเพียบหนึ่งสวัสดิ์เพียบระบายยืงคือทัดเลือสามกี่เพียบระบายยืงขนมกาได้ปัจจัยประรับชรานเลือหลุดพนักงานจัดมันเตอร์บอชนาทดาบใบสำได้กาความเตอร์จมพัวกระนาปะสังครูจิตได้กลุ่มปงกาปีพอลประยาวจิตหนึ่งยุติทวารสังกลุ่มเจโยกัมพูชีอามาตะมาในคือเจียวิธีมุยดลอาน้ำตดดกับดูรุมลุ่มรัฐาพิบาลระบบอาควางบ้านหายเกิดเจียดำนาคาดับตุยปิกาโยซับระบบยมดลกับปีมาสลเมงชมทาลูกซามราซีหนึ่งบ้านตัวตัวการเลือกเล่นโตปีสไตติมงหายโจลตดดักนำกันนักปะโต้มุยโดยเจียกันนักปะประเจติปไตยมูลฐานจะดำแต่แล้วนี้โลกปรับกุมารขมายตบอชนาทเอากระนาปะมเปิลมเปย์ดิฉันโลกจะบาเจียมันโจลน้องกระนาปะตะโต้ตะตายโนเตะบายังจำเมื่อตาตะเตียดบายังจำเมื่อตาตะเตียดคราวปีนี้ก็เมียนกรมขมายเซ็งเซ็งเตียดแต่ปุ้ยปีโลกสามราศีบ้านจุ่มริ่งไอ้ขม้าตัวโจร่วมกันอาปะตัวตายดาวบรรโตการล้างไอ้ระดับขนมเปลจิตดอลทั้งไงบอชนาวนี่
ក្រោយបោះឆ្នោតហើយគេក៏អំពាវនាវឲ្យធ្វើមហាបាតុកម្មពេលណាដែលអាខ្វាងវាប្លន់លទ្ធផលបោះឆ្នោតឬលួចបន្លំត្រង់ៗតែម្ដងដើម្បីឲ្យបកវាឈ្នះនោះបាទមានមតិមួយទៀតគឺគណិតរបស់លោកវិស្វករព្រំសុនរាដែលមានលើកយកមករៀបរាប់ក្នុងនេតិធម្មិក ឬអ្នកមានបនខ្មែររបស់លោកកាពីម្សិលមិញសំណួរសួរថាតើអ្នកណាជាអ្នកជួយរំដោះខ្មែរចម្លើយគឺមានតែខ្មែរដែលនៅក្នុងស្រុកប៉ុណ្ណោះដែលអាចជួយខ្មែរបានសំណួរបន្តទៅទៀតថាតើខ្មែរត្រូវធ្វើដូចម្តេចខ្ញុំនឹងឆ្លើយសំណួរនេះជូនបងប្អូននៅក្នុងសំណាក់សម្ណាលរបស់ខ្ញុំក្នុងថ្ងៃនេះរឿងជាក់ស្ដែងមានដូចតទៅ ទី1គឺយើងដឹងថាមានតែខ្មែរដែលនៅក្នុងស្រុកទេទើបបានជួយខ្មែរបានយើងដឹងទាំងអស់គ្នាទី2លោកហ៊ុនសែនមិនបញ្ឈប់ការបោះឆ្នោតទេទោះបីខ្មែរទៅបោះឆ្នោតឬក៏ខ្មែរមិនទៅបោះឆ្នោតក៏ដោយទី3លទ្ធផលនៃការបោះឆ្នោតគេដឹងមុនហើយថាគេនឹងឈ្នះគណៈបកប្រជាជននឹងឈ្នះ ទោះបីចាញ់ក៏ឈ្នះឈ្នះក៏ឈ្នះទី4ទោះបីអន្តរជាតិដាក់គំនាបយ៉ាងណាក៏ដោយក៏ហ៊ុនសែននៅតែរស់ទោះបីខ្មែរស្លាប់អស់ស្រុកក៏ដោយគេមិនឈឺក្បាលទេខ្មែរអត់បាយខ្មែរអត់ការធ្វើខ្មែររត់ទៅរកការធ្វើនៅក្រៅស្រុកគេកាន់តែសប្បាយចិត្តឡើងឲ្យពួកយួនហើយនឹងចិន ចូលមកកាន់កាប់ស្រុកខ្មែរកាន់តែច្រើនទៀតទី5ខ្មែរបែកបាក់គ្នាច្រើនបាក់ច្រើនពួកខ្មែរកាន់តែខ្សោយយើងកាន់តែលំបាកក្នុងការរើបម្រាស់រកសេរីភាពពីពួកចៅផ្នែកមួយដែលលក់ប្រទេសឲ្យបរទេសលក់ទឹកដីលក់ព្រៃព្រឹក្សាលក់រ៉ែលក់ប្រជាពលរដ្ឋឲ្យធ្វើខ្ញុំគេនៅប្រទេសក្រៅ ធ្វើបាបប្រជាពលរដ្ឋអ្នកក្រីក្រហើយខំប្រឹងបូមយកលុយកាក់ទៅឲ្យគ្រួសាររបស់ខ្លួនដូចនេះហើយបងប្អូនសួរថាមានអ្នកណាអាចជួយខ្មែរបានចម្លើយខ្ញុំបានជម្រាបហើយមានតែខ្មែរដែលនៅក្នុងស្រុកមួយគត់ហើយខ្មែរត្រូវតែរួបរួមគ្នាដើម្បីរំដោះស្រុកបាទទាំងលោកសំរងស៊ីទាំងលោកព្រំសុនរាសុទ្ធតែសំអាងលើតាក់ទិក អហិង្សារបស់មហាត្មាហ្គាន្ធីគឺចង់ឲ្យខ្មែរតស៊ូដោយមិនប្រើអាវុធប្រឆាំងនឹងសត្រូវបានមានមួយវិធីទៀតដែលជាជំនឿជឿជាក់របស់លោកឈុនជីមៀគឺធ្វើយ៉ាងណាត្រូវតែបញ្ឈប់មិនឲ្យមានការបោះឆ្នោតនៅថ្ងៃទី29កក្កដានឹងឲ្យបានព្រោះក្រិនតែធ្វើពហិការមិនគ្រប់គ្រាន់ឡើយ អាខ្វាងវានឹងនៅតែបន្តធ្វើការបោះឆ្នោតទល់តែបានមិនថាមានឬមិនមានមនុស្សចូលរួមច្រើននោះបើបោះឆ្នោតវាក៏ច្បាស់ជានឹងបានបន្តជានាយករដ្ឋមន្ត្រីមួយអាណត្តិទៀតយ៉ាងឥតប្រកែកបានឡើយលោកឈុនជីមៀបានផ្ញើអត្ថបទរៀបរាប់អំពីយុទ្ធវិធីរបស់លោកបើវាយ៉ាប់បន្តិចត្រង់អត្ថបទនោះសរសេរជាភាសាអង់គ្លេសចាំបាច់ ត្រូវខ្ញុំយកមកបកប្រឡត់មួយដំណរទៀតបាទលោកអះអាងថាភាពអសកម្មមានផលវិបាកដល់ថ្នាក់ជាតិស្លាប់បាទខ្ញុំសូមចូលសាច់រឿងតែម្ដងទៅចុះលោកសរសេរដូចនេះប្រទេសយួនចង្រៃចង់លេបស្រុកខ្មែរយើងមកយូរណាស់ទៅហើយវាបានប្រើយុទ្ធសាស្ត្រយុទ្ធវិធីច្រើនយ៉ាងណាស់នៅក្នុង អំឡុងសតវត្សនៃក្តីព្យាយាមរបស់ពួកវាយុទ្ធសាស្ត្រម្យ៉ាងដែលនៅទីបំផុតបានជួយឲ្យយួនបានសម្រេចគោលដៅត្របាក់លេបកម្ពុជានៅឆ្នាំ1979នោះគឺការបង្កើតចលនាខ្មែរយមិញហើយបណ្ដាលឲ្យពួកខ្មែរយមិញដែលយួនបានយកទៅលៀងខួរបដូរចិត្តគំនិតឲ្យទៅជាយួនអស់ទៅហើយនោះជ្រាបចូលមកនិងផ្សារភ្ជាប់ខ្លួន យ៉ាងជ្រៅទៅក្នុងសង្គមកម្ពុជាបាទក្នុងសង្គមរបស់ខ្មែរយើងជាពិសេសគឺនៅក្នុងសម័យប៉ុលពត
ពួកខ្មែរយេមីងទាំងនោះបានបង្កអស្ថិរភាពដល់របបប៉ុលពតប្រកបដោយជោគជ័យយ៉ាងខ្លាំងបណ្ដាលឲ្យរបបនេះរង្គោះរង្គើទន់ខ្សោយហើយដួលរលំដោយឯឯងអ្វីដែលខ្ញុំចង់ជម្រាបគឺយួនតែងតែផ្លាស់ប្ដូរកលយុទ្ធរបស់វាជានិច្ច ដើម្បីធ្វើឲ្យបានសម្រេចនៅអ្វីដែលពួកវាចង់បានខណៈដែលខ្មែរយើងនៅតែប្រើស្នៀតដដែលតែបែរជាសង្ឃឹមថានឹងបានលទ្ធផលផ្សេងៗពីគ្នាទៅវិញបាទវាជាច្បាប់ធម្មជាតិទៅហើយដែលថាយើងបញ្ចូលទិន្នន័យយ៉ាងណាយើងក៏នឹងបានទិន្នផលយ៉ាងនោះឧទាហរណ៍មួយនៅឆ្នាំ2009 วิรัจจนขมายดอลเบชมอห์มรูปคือโลกเจียวิเจียบันเตาถือเคียดอย่างสาหาวยงขนงแต่งกันดาวทั้งไงประเจียปรัฐขมายก็นำเขี้ยใจเมาส์ปรันเตียโตเคียดตะกรรมแบบนี้อย่างคลางคลาได้ปุ่มบานจัดโยกสกรรมแบบเพียบเจ๊ะและอวัยสลายดำใบเกียบสังกัดรัฐาพิบาล อาควางออยตามจับเคียตะกอปิดประกัดหนึ่งเนี่ยได้ซ้อมกุมนิดเอาปีกร้อยกาบังสำลับโลกเชียวิเชียเลยหนูปีในชั้นปีปันดับปีขมายเนี่ยสนายหาชีดดอลเบชพวกมันเนี่ยคือโลกชดวุฒิมันเต้าบังสลับมาลองเตียดประเชียประรัฐขมายบังกราวกลางเถือกาบดันเตียโตเคียตะกรรม เลิกนู่อย่างครั้งคลาดอยปุ่มบานจัดโยกสกรรมมาเพียบเจ๊ะและอวัยมุ้ยรองการเกียบสังกัดรัฐาพิบาลอ้อยบางมุกปัวเคียตะกอปิดประกัดหนึ่งจนซ้ำกุมนิดปีกรายขนองเคียตะกอตั้งนู่ใบในชั้นปีปันดับประมุ้ยกับปูเนี่ยสนาหาเจคมาไม่รู้ชั่วโลกไก่เลยบรรเทาบังสลับกันดาลกรงหนึ่งกันดาลทั้งไง ហើយម្ដងទៀតដែរបងប្អូនប្រជាពលរដ្ឋខ្មែរក៏បាននាំគ្នាផ្ដន់ទៅអំពើមនុស្សជាតិមួយនេះដោយពុំមានចាត់យកវិធានការច្បាស់លាស់ណាមួយដើម្បីគៀបសង្កត់ឲ្យរដ្ឋាភិបាលអាខ្វាងស្វែងរកឃាតករពិតប្រាកដនិងពួកសំគំនិតរបស់ពួកវាឡើយផ្ទុយទៅវិញតើនឹងមានអ្វីកើតឡើងបើប្រជាពលរដ្ឋចាត់យកវិធីផ្សេងពីនោះ ទៅលើស្ថាប័នទទួលខុសត្រូវបាទសំគាល់សំកល់ថាតើទៅនេះគឺជារឿងសន្និមត់តែប៉ុណ្ណោះបាទមួយនៅឆ្នាំ2009ពេលដែលខ្មែរល្បីល្បាញម្នាក់បានត្រូវសម្លាប់យ៉ាងសាហាវយង់ខ្នងទាំងកណ្ដាលថ្ងៃប្រជាពលរដ្ឋខ្មែរនាំគ្នាដាក់ទណ្ឌកម្មយ៉ាងធ្ងន់ធ្ងរទៅលើឃាតកម្មបែបនេះហើយនាំគ្នាធ្វើបាតុកម្មអហិង្សាយ៉ាងស្ងប់ស្ងាត់ទាមទារឲ្យរដ្ឋាភិបាលតាមចាប់ឃាតករ ដែលបានសម្លាប់លោកជាវិជាឲ្យខាងតែបានបាតុកម្មអូវបន្លាយ3-4ថ្ងៃដែលក៏ធ្វើឲ្យរដ្ឋាភិបាលសម្រេចបង្ក្រាបយ៉ាងព្រៃផ្សៃហើយសម្លាប់បាតុកសន្និមត់ថាមកភ័យអ្នកទៅចុះក្រោយពីនោះរដ្ឋាភិបាលអាខ្វាងក៏នឹងត្រូវផ្ដន់ទោសយ៉ាងខ្លាំងក្លាពីប្រជាពលរដ្ឋខ្មែរព្រមទាំងសហគមន៍អន្តរជាតិផង បើសិនជាការនេះមានកើតឡើងមែនក្រោយមរណភាពរបស់លោកជាវិជាអាខ្វាងច្បាស់ជានឹងគិតហើយគិតទៀតមុននឹងសម្រេចចិត្តកំចាត់វីរៈជនខ្មែរល្បីល្បាញណាម្នាក់ផ្សេងទៀតពីរនៅឆ្នាំ2012ជនស្នេហាជាតិខ្មែរម្នាក់ទៀតគឺលោកឈុតវុធីបានត្រូវបាញ់ស្លាប់ សេចក្តីឈឺចាប់ដែលប្រជាពលរដ្ឋខ្មែរបានទទួលពីមរណភាពរបស់លោកឈុតវុធីនៅក្តៅងុំក្នុងហារតីខ្មែរទូទៅម្ដងនេះការផ្ដន់ទោសលើរដ្ឋាភិបាលហ៊ុនខ្វាងខ្លាំងក្លាជាងពេលលោកជាវិជាត្រូវបាញ់ស្លាប់បាតុកម្មអហិង្សាមួយទាមទារឲ្យរដ្ឋាភិបាលហ៊ុនសែនស្វែងរកឃាតករពិតប្រាកដនិង ដែលមានវិសាលភាពធំធេងពីរដងលើកមុនបានកើតឡើងហើយម្ដងទៀតអាខ្វាងក៏បានបញ្ជាឲ្យកងកម្លាំងរបស់វាបង្ក្រាបបាតុកម្មនោះយ៉ាងសាហាវយង់ខ្នងបណ្ដាលឲ្យបាតុកសន្និមត់ថា40នាក់ត្រូវស្លាប់បាទព្រឹត្តិការណ៍នេះកើតមានមែនក្រោយមរណភាពលោកឈុតវុធី
คุณสายจะบาดเจ็บเลยเฮียนสำหรับขมายระบายระบายชั่วนานมาเนี่ยเตียนหายปริกรรมได้ประเชี่ยประดับขมายบานเฟอร์เราครองปาตกรรมต่อว้าการสำหรับโลกเชียวิเชียหนึ่งโลกชุดวุฒิจะบาดเจ็บเฟอร์ไอคุณสายหย่อนยืดมันเฮียนสำหรับโลกแก้มไหลเตะใบกบันใต้ในชนามปีปันดับประมุยขมายเนสนายหาเจียดดาลใบระบายบำพอดชั่วกายมลัยบันตระบังสลับมรองนี้ก็การเมียนกับตุ้หลางโปร่งโปร่งเขี้ยแนวตู้แตงประเทปีขนองจำนาวประเจี๊ยบประรัดขมายประชังหนึ่งอาจคว้างได้ก็หนึ่งบังคอมอ่อยอาคิดตะกอภายในตูลสำหรับประเจี๊ยบประรัดย่างรงกิลพองได้การบาหัดการนี้ตู้หลางสหกุมอันตรายจีดบาดเจ็บเพียงจุ่มเรือไว้กล่าวปีเธออันตรากุมนุเตตัวเจียสมาชิกอาจันไตรในกรมประชาสันติสุของค์การสหประชาชาติก่อนหนึ่งมินอาเวโตวิเทียนกาอันตรากุมแบบนี้นเปลดาลอบัติหายดาการลางหนึ่งเวทมแสนทมอายุติทัวครั้งนะหนึ่งมหาสาหาวยงโครงอะมนุสทอติดผองมาดองติดชมท่าบองพระโอนประชีพประรัดขมายจำบัดเต้าตะจุยครุนไอ้จะมุนสันสหกุมอันตรายเชียดเกนึงมันหมอกจันใดกัมพูชีดำใบถือกาต่อว้าให้เต้าอักควางบังสำรับจุมนัวประชีพประรัดขมายเยอะนุเต้แต่ตอนนี้กรันตะจีโอติฮอคลาคลาในเพียบอัศกรรมระบอบประชีพประรัดเยอะดับใบบังการเอากาขนมกาช่วยสงเคราะห์เมตตากัมพูชียื่นจำบัตรกระต่ายจุ่มเนื้อสกเรย์คลายนึ่งจะรัดบาสบาดรอยยื่นหายประอย่างพระโอปดัดเนื้อซิดรอยยื่นขนมกาต่อสู้ดับใบเพียบตรมเต้าหายดอกขนมกาละสมัยปัจจุบันนี้อำเภอตรมเต้าดับเต้าเถื่อคือกาต่อสู้ดับใบเตรียมเตี้ยเอาประชีวิตคณะปะสงเคราะห์จีดอ่อยรัวลังวิ่งหายดับเป็นโจรคณะปะนี่ตกน้องดำนาคากาบอชนาทวิ่งได้แสดงพิการบอชนาทคณะปะต้องอ้อกราวปีคณะปะประชาชนจำใบเท่าแต่กลมโจรร่วมกาบอชนาทข้างหมุกนี่มาคณะปะประชาชนหนึ่งหุ่นแสนอาจรุมเลี้ยคณะปะรบลงเนี่ยนเปลนากบานได้นุ่งคือสระหนึ่งกบาลเจ็ดเวียหายดับไว้บันเจลงเนียนเนียงตัวโจร่วมกาบอชนาทตาดำใบเอาไว้เต้ายื่นจำใบตาตาต่อสู่ดำใบเป็นชบดำใบตุบสกัดกรมอาคณะปะประเจชวนเมียนอำนาจขนงการุมเลี้ยกรมระบอนเนี่ยได้ประชังหนึ่งเวียยื่นจำใบตาตาต่อสู่ดำใบเฟื่อโมกแกกรรมต่อเลยฉบับคณะปะนโยบายต่ออ้อได้เติบตายนึ่งบังการทำไมดำใบดอสไลวิบัติสอบไงนี่ประเจประดขมายกูแต่นำเครียดเฟื่อมหาปาตกรรมอาหังสามุยเตรียมเตี๋ยอเมียนกาสตาคณะปะสังกรจีดลังเวงหนึ่งอนุญาตเอาคณะปะประชังดอทมสำคัญแต่มุยระบอกการปจีนี้จะร่วมดำเนินการบอชนาวมหาปาตกรรมนี้เราประดามเถื่อประปีไงมุนไงบอชนาวให้บรรทอนเถื่อฉลองโรโฮดอหัวไงบอชนาวติดยื่นจำบัดเราแต่เป็นชบผมเอากาบอชนาทประพฤติบ้านดับใบกาเปียมันเอาหุ่นแสนวิ่งไอประกาศทวีคือเชียในยุรัฐมนตรีทำไมมุ้ยอนัตเตียนุการรุมเรียกนาปะสงกรชีตคือเชียอำเภอบ่มเปียนรัฐธรรมนูญอย่างฉบับกระไรต่อให้หายตอนนี้คือจีวิทยาการคลาคลาดาวประชีพประดขมายอาจจัดโยกตัวเฟื่อนเอาขนมอำลงกาบอชนาทข้างหมุกนี่มุ้ยบัดเฟื่อปิฮิกากาบอชนาทคณะปะประชีชนก่อนหนึ่งนู้แต่จีเนชเนี่ยกาบอชนาทต่อติดเพราะถ้าอาไพร์ฮุนไซน์เวียกลุ่มรั่วครั้งนะเวียหนึ่งบ้ามโยกอำนาจเมนธาเมียนเนี่ยบอชนาทจังตัวบอชนาทไอ้มันตีบอชนาทติดตัวสุดดาวอย่างนานุเต้ปีบัดตัวบอชนาทเอาคณะปะตัวโตหรือเติบหนึ่งการถอยคณะปะประชาชนก็ชบาเชียนหนึ่งแล้วแต่ชนะชนาทใบยื่นบรรจบกับบอชนาทบาน
คณะปะประเจียจนหนึ่งเหม็นแม่นเจียเจเลพี่โครงการบอชนาวดีเลยให้การเฟื่อเอาคณะปะประเจียจนเหม็นชนะนี่เฮ้ยได้ยืงจ้องบานุเจ้าตะพอลในการบัญชบการบอชนาวคณะปะประเจียจนหนึ่งเตาบังคมเอาโยคณะปะสังกรจีตรลับมาจูรวมโครงการบอชนาวเจียปุ่มขานประเจียประหลัดขมายจำบัด เราแต่เฟอร์เอาอำเภออาไว้พลายคละมุ่นหนึ่งสองคึ่มเอาสหกุมอันราชีตกิจโจลมาช่วยยังนู่กัมพูชีนักบานตัวส่วนเดียบอยู่องไว้บานก็ตั้งแต่ตามรอยยะกาบอชนาวดาสไรหนึ่งยุติทว่าคณะปะสังกรจีตกุเชียคณะปะแต่มุ่ยดาอาชเนียกาบอชนาวดิฉันเองเวียจิกาจำบัจจิติบุพพ ในประเทศปรัตขมายเราแต่ต่อสู้ดำไปทั่วอย่างนาเอาชนะปะสงครามจีดไอ้ตรลับโจลตกนองดำนาคากาบอชนาวิ่งเจียมุนสันดิฉันให้ยืนเตรากาสกรรมมาเพียบระบบประเทศปรัตขมายเพียบอาสกรรมเราเมาเราสัญญาพอลคืออดบานเอาไว้ซะหรือบานได้แต่เจียพอลอาวิเจียมิ่นดิฉันให้ ยังจำใบเตาแต่ประตูตะติดคือเตาประตูตินนันในได้ยังเป็นโจลเตาทำไมดำใบไอ้บ้านตินนับพอลข้อปีเปิลหมุนหมุนกราบนี้ยังเอาเมียนเปิลตักตุยนะเปิลนาจำนวนมนุษย์ยวนเราขนมประเทศกัมพูชีการลางสมานึงจำนวนประเทศปรัตขมายยวนนุปนิยกรรมกัมพูชีก่อนหนึ่งจับซับกรุบหายปุ่มไอ กลายปลายดาถอยกลายตัววิ่งบานเตียดเฮยสหกุมอันตรายเชียดก็หนึ่งเหม็นอาจช่วยไว้เยอะบานเตียดได้ยังเหม็นเมียนเปิลสามสิบชั่งน้ำเตียดดำใบก่อสร้างคณะปะนโยบายบานอย่างละอ้อมุ้ยหรือหายตุกอ้อยอาขวางหรือเนตตัวเวนบรรตอปีเวียรุมลี่คณะปะดลออร์บอยเยิงนุเจ้าหรือสักแต่หนึ่งเจ็ดเวียในเปิลนุ จำนวนชนเจียดยวนหนึ่งจราจรเชียงประเทศปรัตขมายยืงต่อให้ยืงต่ออคเนียก็หนึ่งจะทานนี้อ๋อแต่หายได้บาซ้ำกัมพูชากัมพูชีบันบัดบองประเทศปรัตเตอร์ใบเลียนเนี่ยหายกัมพูชีขณะนี้ก็ทัดเอาเกล้ากากรุบโครงรบยวนเอาลายได้ ปลีกำจงกรายรอยยืงนกน้องกาต่อสู้ดอกดองอดดำดำใบช่วยสังเคราะห์เมตุภูนึงสะซ้ำหนึ่งการเลียบบังนูเฮยนกน้องโลกยืงนี้ปุ่มเมียนเอาไว้ดับบานเมาส์ดอยแอดบังไทรนุเตยวนเวียบบัดบังแต่เฮียนจีจราวนกน้องกาโจลหมอกลุกลุยดำใบกรุบโครงกัมพูชีบ่ายจังให้ดับไว้บานจะยืงกิดถ่ายืงอายดันดาม โยกกัมพูชีปีกันดับได้ยวนมาวิ่งบ้านดอยมินจำบักทุกกาและบังเอาไว้สอนุดอยชุนจิเมียบาเข็มนึกทาใครๆเวงได้นุ่งแต่เข็มเกิดทากรมนิดโลกชุนจิเมียกรบดันดับกรมนิดอรวรรณเนี่ยเมียนบนเซมเซนตีดรวมแตงรบหลงเมธรรมึกปรุมโซนราระบอกย้อมของได้ปัญหาเวนเอาตรอง ถ้าลูกชุนจีเมียปุ่มบานนายน้ำอัมพีวิธีเฟื่อยอย่างนาเติบขมายเยิ้งแจ้งนำคเนียกราวกลางเฟื่อมหาปาตุกัมปรมปีไงมุนกาบอชนาวดำใบเรียเรียงมันเอาเมียนกาบอชนาวหนึ่งลูกพรุ่งโซนราลูกเมียนระบายมวยจำนวนได้ขนมเรื่องนี้โดยเจียกาบังการ์ดกรมประมวยเนี้ยเราตามภูมิดำใบเอาช่วยกาปีคเนียหายก็เมียน สัญญาณนัดเขี้ยเอากราวลางบ่าสิโยหนึ่งคือเมนเตยังอายโยกุมนิดเนี่ยเราเจียทำมึกต่างหลายนั้นมาโบกเป็นโจลเขี้ยหายปลาตรองนาได้ลายปลาบานประเภทอาวิ้ยเทือกกองอาตรองเทือกกรรมไม่เนื่องบ่ากุมนิดมึงรู้มึงรวงขมายได้ไอเลอสกิดได้ชื่อจับเศร้าสไต ได้ขมาสไนหาเจียสำคัญสำคัญเราอับปลายหุ่นใส่หนึ่งยวนกันโตบจะวายเวียสำรับอย่างอายุติทวนุทว่าเอาอีกิทาประหารเจียจำบัดเท่าแต่เมียนขมายและเมียนประเจียประยเพียบหายประชังหนึ่งอักขวาง
ត្រូវវាបាញ់សម្លាប់ម្នាក់ទីរ៉ើយដើម្បីបង្រួបបង្រួមខ្មែរទាំងអស់ដោយលើកមុនមនុស្សបើមានសោកនាដកម្មបែបនេះកើតឡើងនៅពេលក្បែរក្បែរនឹងថ្ងៃបោះឆ្នោតខ្មែរយើងច្បាស់ជាក្រោកបះបោប្រឆាំងនឹងពួកមនុស្សចង្រៃជាពុំខានទេតើវីរជនណានឹងស្ម័គ្រចិត្តអាសាសុំស្លាប់ដោយលោកតាឃ្លៀងមឿងលើកនេះ សន្និមត់ថាលោកសំរងស៊ីត្រូវអាខ្វាងឬយួនវាសម្លាប់ដោយដែលលោកជាវិជាលោកឈុតវុធីនិងលោកកែមលីបានត្រូវពួរអាប្រែតនរកចង្រៃវាសម្លាប់ទៅហើយនោះហើយខ្មែរក្រោមការដឹកនាំរបស់លោកសំរងស៊ីនេះបើសំរងស៊ីចង់ជាមេដឹកនាំខ្មែរស្នេហាជាតិពិតប្រាកដមែនគេក៏បានបណ្ដោយឲ្យឱកាស របូតពីដៃទៅហើយដល់ទៅបីដងខ្ញុំជឿថាបើសំរងស៊ីត្រូវបាញ់ស្លាប់ដោយលោកកែមលីច្បាស់ជាកើតហេតុធំហើយអាចក្រឡាប់ចាក់ជាពិតប្រាកដផងអរលោកអ្នកនាងមានស្ដាប់ជាទីគោរពរាប់អានលោកសាស្ត្រាចារ្យគឹមមេះកុយមានសេចក្តីអញ្ជើញមួយដល់បងប្អូនខ្មែរនៅ រដ្ឋមីនីសូតានិងនៅទីដទៃទៀតហើយទៅចូលរួមប្រជុំតាប្រជុំរឿងអ្វីខ្លះសូមអញ្ជើញស្ដាប់លោកគឹមមេកុយលោកជម្រាបបាទសេចក្តីអញ្ជើញរបស់សហគមន៍ខ្មែរនៅរដ្ឋមីនីសូតាសហរដ្ឋអាមេរិកយើងខ្ញុំជាគណៈកម្មការរៀបចំអង្គប្រជុំមួយដើម្បីធ្វើឲ្យបងប្អូនរួមជាតិខ្មែរយើងបានយល់ដឹងពីមាគ៌ានយោបាយមួយ ក្នុងការស្រោចស្រង់មេដាកម្ពុជាយើងឲ្យបានរួចផុតពីល្បិចបោកប្រាស់របស់បរទេសជិតខាងរួមជាមួយនឹងខ្មែរដែលក្បត់ជាតិដែលខំព្យាយាមប្រើគ្រប់មធ្យោបាយដើម្បីរក្សាអំណាចរបស់ខ្លួនគេគ្រួសារគេនិងបពូគេដោយពួកគេខំបង្កើតព្រឹត្តិការណ៍ផ្សេងៗនិងវិធីសាស្ត្របំផិតបំភ័យប្រជាពលរដ្ឋខ្មែរឲ្យភ័យខ្លាចនឹងរបប ប្រជាធិបតេយ្យខ្លែងខ្លាយសពថ្ងៃនៅក្នុងមាតុភូមិយើងនេះដោយមើលឃើញនៅមហាគ្រោះថ្នាក់ដ៏ធំធេងដល់មាតុភូមិរបស់យើងនេះហើយទើបយើងខ្ញុំបណ្ដាបង្កើតជាអង្គប្រជុំមួយនេះឡើងដើម្បីជាកលឹះមួយជួយបំភ្លឺដល់បងប្អូនរួមជាតិឲ្យនាំគ្នាភ្ញាក់រលឹកឡើងកុំនៅដេកលងលក់ធ្វើមិនដឹងមិនឮតទៅទៀត នៅក្នុងអង្គប្រជុំនេះគណៈកម្មការយើងបាននិមន្តព្រះសង្ឃសំខាន់សំខាន់និងអ្នកស្នេហាជាតិមកចូលរួមផងដែរដើម្បីធ្វើឲ្យកិច្ចអង្គប្រជុំរបស់សហគមន៍យើងអាចផ្ដល់ប្រយោជន៍ដល់មាតុភូមិយើងទាំងអស់គ្នាផងក្នុងអង្គប្រជុំនេះមានព្រះសង្ឃដែលបានប្រទានគំនិតស្នេហាជាតិដើម្បីចូលរួមក្នុងការជួយប្រទេសជាតិគឺមួយ ព្រះភិក្ខុឋានៈធម្មោបុត្របន្ទិញស្ថាបនិកបណ្ដាញព្រះសង្ឃឯករាជ្យដើម្បីយុទ្ធធរនៅកម្ពុជា 2 ព្រះភិក្ខុរស់មុនថនប្រចាំអធិការវត្តបាញ់ើនៅទីក្រុងបាញ់ើប្រទេសបារាំង 3 ព្រះភិក្ខុបញ្ញាទីប៉ោនូសុនប្រចាំអធិការវត្តសន្តិភាពនៅទីក្រុងអាដាលេតប្រទេសអូស្ត្រាលី 4 លោកឈុតរដំសកម្មជនការពារបរិស្ថានជាកូនលោកឈុតវិជីវីរៈបុរៈការពារបរិស្ថានប្រទេសកម្ពុជាគោលបំណងនៃអង្គប្រជុំគឺ 1 ដើម្បីជម្រាបពីទួលនីតិពិសេសរបស់ព្រះសង្ឃខ្មែរក្នុងការអប់រំពុទ្ធបរិស័ទឲ្យចេះស្រឡាញ់ទឹកដីព្រមទាំងការពារជាតិរបស់ខ្លួនឲ្យបាននៅគង់វង្ស 2 ផ្សារភ្ជាប់ជំនឿព្រះពុទ្ធសាសនានិងកិច្ចការមនុស្សធម៌និងការពារព្រៃឈើ 3 ដើម្បីផ្ដល់គំនិតដល់អ្នកនយោបាយឲ្យដើរតាមគោលការណ៍ព្រះពុទ្ធសាសនាហេតុនេះយើងខ្ញុំជាគណៈកម្មការរៀបចំពិធីជួបជុំនេះសូមអញ្ជើញបងប្អូនរួមជាតិខ្មែរយើងទៅចូលរួមស្ដាប់និងជួយផ្ដល់គំនិតស្ថាបនានិងគំនិតជួយជាតិយើងឲ្យបានច្រើនកកអធិកធម្មផង សូមអរគុណជាអតិបរមាទីកន្លែងប្រជុំគឺលេខ 1338 Mandora Heights Road លេខ 500 Mandora Heights
Ratmanisata, Mlech Pram Mui Pison, Ru Pram Roha Mui Mapay. Velia, Thangai Ti Samsa Mui Khai Usuphia, Chanam Pipan Napambay, Velia Maung Pi Dal Maung Par Mui Lingyay. บาสมบัติวงจรเมียนตุลอาหาพองมาสมบัติวงจรวิ่งบ่าวลูกในเมียนจำเงาสูมแต่โตนึงโลอุเปนซานเลยตุรุซับปมบุญรอยฮาปีปมมวยรอยปรัมปีเก้าปมบุญเก้าสมวยหรือโลกสุภาเงียบเลยปมมวยรอยดับปีปมเปิลรอยปมใบหกปมใบหาสับหรือในสไลกึมไปฉันโตเลยปมบุญรอยฮาปีบุญรอยดับปีแปดสับดับบุญ บ่าโซมันจืดหนึ่งโซมออกกุญจีอัตเตปารมาอารมณ์นี้มันสับจิตีกรุบกรับอ่านเรื่องบริยังโกอย่างนาตาหายก็มันดังเต้เพราะย่อมมันบานตัวโจลประจุมหนึ่งเกได้กิจจัดเฟินเอาไงเสามาสมัยนี้เพราะเราบอลานระยะเพลานั่งเวชง่ายพอมาผมเปิลเมาไงเนาะเพลงย่อมก็อิวอัตหายกรุษนาบ่า ท่านหนึ่งตุลาทราบเต้าสะสัวโรคในรัตพอลในการจูปิเพียซาปิกรอกเนียปีเรื่องกาบอชนาวเจริญเรื่องคณะกรรมาธิการให้หนึ่งประเทียนระบอบกลมโรงแรงโกทไมหนึ่งแต่ก็พลิกเต้าบารวอลแต่เบาปลายอัตบัตรบอลโลกชุนจีเมียพองเฟอกงตราสมาคมติงชนาว ทำไมพองเฟรย์พลิกเอาชิงท่าเต่าเตะโตมาลงทักจันทีบางเงี้ยเมื่อเนลการมาดองเตี้ยนก็มองปีกันละรุมโลงอาทิตย์อยู่ด่าตาหายสะคอลตัวเมื่อก็ปุ่มเมียนนาเลิกแบบประหารเจียโจเดย์ออลิงเฮยบางจำทั้งไงสายเข้มหนึ่งสะสัวโยกรัตพอลมาจุมเรียบตาตาเกบานสัมปรายเจ็ดอย่างหนักละในปีเรื่อง เฟอร์สมาคมโจลอยคะแนนติงชนาวด์เมกาเมเลียนไฮนังทาวเวอร์บอลไอนังโลกกึมจันวองโลกบานตุรซับออกปรับชมกาปีมาเซอร์แมนนี้กราวบานลือชมในเย่ขนมปินิปินุนอทไงดัดได้นังทาโลกตนคลังนาฮายเพราะกำปองตะตุลกาเพียบาลแบบเกโมเทราปีหรือกาเพียบาลจุงงื้อมหาริก ดาวิปราอสสนุงไม่ได้ไม่ได้ไม่ก็วัดเองมาไม่แต่ตรงบานก็ยังไงมันไงอยู่จนเป้ยแย่งนะแม่งจะเต้านายโยมาเอาเข้มเซอร์เว้ยอย่างเงี้ยมาเข้มเซอร์เว้ยเต้านะมันสู้แล้วก็มีเยี่ยมเลยนี่เงาเต้ยน้องเว้ยนั่งไงนะเมียนชัวร์นายนาคลาไอ้ลาหนึ่งนายช่วยปรับมาพอ ผมโมจำยมผมโมดีให้จำยาเต้านุ่งนั่งไงเอาเป็นจังเลยจังนะนั่งไงจำเอาไปเชียร์สั้นสมยังเฟอร์บานจำแบบบ้าพี่โปรเชียร์ก็มาเยอะนั่งไงรถจุยเอ็มบานได้ได้เอาไปพอดสั้นจำนาเบียนะสามมาดองสั้นแม่ยามาหนะบ้านะยมเธอเป็นหายไม่เต้าไว้จะเธอไอเตี้ยแต่เราเนื้ออ่าเกโมนั่งประมาณดองเตี้ย แต่ให้ยิมดองกี่เต็มหมดเลยจังนะปนเอาดามดองมาดองบอกโอ้ยจังเขาดามจังไงเกิดมันเจือเรื่องหนึ่งแต่แม่ยังเธอได้หายเธอจับคอเสียนั้นมันยังนะโอ้เรื่องหนึ่งเป็นปนเอาข่าวจะเมื่อเมื่อเยียคลายคลาดเท่าไหร่โลเวนี้ที่ยาปะดามดองมาดองอ่า ใบบุญไงมาเจ็ดเต่ามุนวงอ่ะด่าเลยกลอยนี่คลังคลังคลังนะนั่นไงโอเคโอเคนะสมราต้นอย่างนะหายจำพยาเรื่องมาบ้านะพยาใจใจมามาปิดดาวไงครับผมโอเคโอเคเทคแคร์อ๋อคุณบ้านย้ำบันสรันสมอาตโลกึมจันหวังฉับเชียร์สัสบายปิโรกีเพียทิเลยนี่ ดังไปยังอาจบรรทออการต่อสู้บอกก่อนยังต่อตัดเตี้ยบ่าบาดง่ายนี่เขียนบานตัดตัวสมาชิกทำไมปีเนตเตี้ยสมเป็นเบนเจนชมัวติดจ่อบาดขมุยใส่บานสม
จรวมปีหุ่นบ่าเรียนเนี่ยใส่จัดทัวเราแคลิฟอร์เนียดาวไต่ตาช่วยสร้างวัดวาอารามสลาชอเตียนสลาบนไรนสรกขมายก็จัดต้นตามการตรงจัดระบอกย่อมโปรมจรวมมวยหุ่นพองได้แต่เนี่ยใส่ซ้อมเมนตัวตัวรองวัน คือบาสันเจกรมยืงเมียนสมนางเนี่ยใส่สมเลิกเพียเรียบระบอเนี่ยใส่เอาเตจีอำนาวิดาวกุมรงบริองโกตจ่อบากย้ำกับสมอนุโมตเนียสาธุสาธุเชื่อมบานสนาดัชมัวเนี่ยใส่ถ้าบริองโกนอกน้องเป็นจีระบอสมาคมเนี่ยเลงชนาวด์ระบอยืง บางคำสมตัวเธอเมย์แต่เจ้ายังน่ากระดาวไอ้คำกิตาเหมือนเชียร์ปัญหาไอ้ประมาณเต้มาดามคำกัดกับโจจัดติงชนาวสลับแต่หายจำคำสมออยกัดช่วยติงเอาไว้กับบานคำกระนั้นแต่ทอดสนักชนาวหายพยาจูนสมาชิกมาตอนนี้คือเจียสมาชิกได้เหมือนตันบานพยาอีเมลอัดเดรสมาให้คำบ้าง ในแบบบานเตรียมตามเรียนนี้หายสมพยามักเจ้าสรุปคำพยาเสียใจถึงจูนวิ่งครองจำนำโลกเนี่ยแต่มันตันมีอีเมลอัดเดรสคือโลกสะบุญถอนโลกาลีโลกกิมซงชวนโลกแทมมี่กิเทียชิมเปาโลกเฮนนี่เจซองหรือซง หนึ่งยิมสุพิราบาสมาเปโต้ดาเตาโยกชมมาประกาศเพราะจำบัตรเตาพยากรตราบัญชีสมาชิกสมาคมหนึ่งสำเนาชนาวตุจูนบาเมียนอีเมลอัดเดรสแค่มันอาพยาตุจูนบ้านบ่าเลยเล่นแต่เนสไรบริองโกดาเนสไรตุกจัดเอาเข้มจัดการเรื่องเตาชนาวนี้ บาดเรื่องเตาชนาวนี้สิเรื่องคือเมียนติดตัวสุดสุดแรงครั้งนะโอกาสเตาชนาวเมกาเมียนหรือทาวเวอร์บอลกีธาโซเตาโรเตฟเลือกบกโดยเจียงเงี้ยเจียงหรือเมนเดชนาเตกีธาเตาโรนเตะบังก็โดยเจียงเงี้ยเจียงเตาจากพอดนึงครั้งนะแต่ยังก็น้องตามันอ๋อจัดบ่าน้องได้จังจุ่มเนี้ยเปรย์เวสนา ต่อไงอวสานาไอ้เมื่อเต๋ออารมณ์นี้ยังไม่ได้สตาร์ทจิตที่กระปรับอ่านเป็นพิโรสกายในสมเอวัง